আইছি। তোমার কই, পিছে লও, পিছে লও। আমি আইছি বন্দর থেকে। আচ্ছা, স্যাররে কইবা। আচ্ছা, স্যাররে কইবা ইতা, বাবা। ওই যে বেটা ফালাইছে। তুই পিছে লও, না, না। মাত পাই আমি বারবার। এই ভাই, আইছো, স্যারে লই আইছে, বাইতে তোমারে, যাও। না, স্যারে লইছে না। আমরা জানি পালা দেখি, যাও। আমরা জানো, ঘুরো, ঘুরো। আমি ওই এই, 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 মাল ধরতে গেলে কেমনে? ধরেন না। আমরা না করতে মাল ধরবার লাগিয়া। দাঁড়াও, দাঁড়াও, দাঁড়াও। আমি মারুতি মাল লইছি, আমার রাস্তা মাঝে পাইছি না, এইদিকে। তোমার গাড়ি অফিস থেকে নি ভাই, যাও। না, আমি অফিস থেকে, আমি মহল্লার জন্য মাল লই, আমি অফিস থেকে গাড়ি। আমি আইছি আড়ত থেকে। ধরা খাইছো কোনো? ধরা খাইতাম কেনে? আমি ভাই যাবো আমার এই ইয়াত। মাল লই যাবো আমার ইয়াত। যে অফিস, যাবো। আমি ধরা খাইতাম কেনে? আমি মেডিকেলের সামনে গেছি। মেডিকেলের সামনে কি বৈধ? বৈধ বলতে এখান থেকে ওই গ্রামের ভিতরে। শহরও বললাম, আমরা আইটা আইটা মহল্লার মধ্যে বেশি। আজকে তো বেচতাম না, আমি কালকে লেগে মাল নিমু। আমরা তো মহল্লার ভিতরে বেশি, আমরা তো মানে মেইন শহরও বেশি না। আপনাদের কি প্রতিনিয়ত এভাবে থাকতে হবে? হ্যাঁ? আপনাদের এগুলো এখন আমি তুলে নিয়ে যাবো। হ্যাঁ? এটা তো আপনারা কয়বার বলছেন এই পর্যন্ত? আপনারা কয়বার জরিমানা করে দিচ্ছেন বলেন? ঠিক আছে স্যার, এরকম হইতো না স্যার। এই, আপনার মালিক কে? মালিক কে বলেন? আপনি কেন বারবার ইয়ে করতেছেন?